އައްސަލާމު ޢަލައިކުމް. ވޯޓަށް ތައްޔާރު ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވޯޓަށް ތައްޔާރު މި ނަމުގަ އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމަކީ، ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބާ ގުޅިގެން، އިންތިޚާބަށް އިލެކްޝަންސް ކޮމިޝަނުން ވަމުންދާ ތައްޔާރީތަކާ އަދި އިންތިޚާބާ ގުޅިގެން، މި ކެންޑިޑޭޓުންނާ އަދި ހަމައެހެންމެ މި ވޯޓްލާ ފަރާތްތަކުން ވެސް ސަމާލުކަން ދޭންވީ ކަންކަމާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަ ވީހާވެސް ތަފްސީލް ގޮތެއްގަ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ފުރަތަމަ، އެގޮތުން އަޅުމެން ހަމަ ގެނެސްދޭ މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމްގަ، ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި އިންތިޚާބާ ގުޅުންހުރި ތަފާތު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ ޑިރެކްޓަރ އާމިނަތު އަޒީފާ. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އިލެކްޝަން މިހާރު ބާއްވާނެ މުއްދަތު ނުވަތަ ތާރީޚު މިވަނީ އިއުލާން ކުރެވިފަ އޭޕްރީލް މަހުގެ ތެރޭގަ ބާއްވަން. އަދި ހަމައެހެންމެ މި އިންތިޚާބާ ގުޅޭ މުހިއްމު ބައެއް އެހެނިހެން ކަންކަން ވެސް އިލެކްޝަންސް ކޮމިޝަނުން ދާދި ފަހުން މިވަނީ އާންމު ކުރައްވާފަ. ކޮބައިތޯ އިންތިޚާބަށް ތައްޔާރުވުމުގެ ގޮތުން ޖުމްލަ ގޮތެއްގަ މިހާރު އެންމެ މި އިސްކަމެއް ދެއްވައިގެން ތިބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ؟ އާދެ، ޝުކުރިއްޔާ. އާދެ، މި 4 އޭޕްރީލްގަ މި ބޭއްވުމަށް މި ޝެޑިއުލް ކުރެވިފަ މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބުގެ ދެން މައިގަނޑު ހަމަ ވަރަށް މުހިންމު މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ދޭ. އެގޮތުން ފުރަތަމަ ކަމަކަށް މި އިންތިހާބުގެ ހަރަކާތްތެރިވާ ޓްރޭނަރސްގެ ޓްރޭނިން ޕްރޮގްރާމްސްތައް މިހާރު ކުރިއަށް މި ދަނީ. ދެން އޭގެ އިތުރުން މި ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ލިސްޓު އަޅުމެން މިހާރު ވަނީ ގެޒެޓް ކުރެވިފަ، ގެޒެޓް ކޮށްފަ ޝަކުވާއަށް ހުޅުވާލެވިފަ. ދެން، މި އިންތިހާބުގެ ކުރިމަތިލާ ކެންޑިޑޭޓުންނަށް ދެން މިފަހަރު އަޅުމެން ޕޯޓަލްއެއް ތްރޫކޮށް މި ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ. މި ދެން އަޅުމެން މިހާރު ވަނީ ޕޯޓަލް ހުޅުވާލެވިފަ. މި ހުޅުވާލާފަ ދެން މި ކެންޑިޑޭޓުން ހަމަ މި ޕޯޓަލް ތްރޫކޮށް މައުލޫމާތު ފުރިހަމަ ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ. ދެން، މި ވޯޓް ލިބުމުގެ ހައްގު ލިބިގެންވާ މީހުންގެ ލިސްޓް ވެސް މިވަނީ އާންމު ކުރެވިފަ. މި ވަރަށް މި އިންތިޚާބު ބޭއްވުމަށްޓަކާ ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ވަރަށް މުހިއްމު ބައެއް މި ތިބޭފުޅުންގެ މި ކަނޑައަޅާފަ ކަލަންޑަރުގަ ވާ ކަންކަމާ އެއްގޮތަށް ކުރިއަށް ގެންދާއިރު، މި ކޮބައިތޯ މި ލިސްޓު އާންމުކުރުމާ ގުޅިގެން ދެން ކޮން ގޮތަކަށްތޯ އަމަލު ކުރެވިގެން ދާނީ، ޝަކުވާ ހުށަހެޅުމުގެ ކަންކަން ކޮން ގޮތަކަށްތޯ އޮންނާނީ؟ އާދެ، މި އިންތިހާބުގެ ލިސްޓު އަޅުމެން މި ގެޒެޓް ކުރެވިފަ މިވަނީ 7 ޖެނުއަރީގަ. ދެން، މި ލިސްޓު ގެޒެޓް ކުރުމާއެކު ޝަކުވާ ހުޅުވާލެވިފަ. ދެން އެގޮތުން މި ލިސްޓުގެ އެއްވެސް މައްސަލަ މިސާލަކަށް އަނެއް ލިސްޓުގަ ނަން ނެތުން، މައުލޫމާތު ބަދަލުވުން، ލިސްޓުން އުނިކުރަންޖެހޭ ފަރާތެއް ނިޔާވެގެން ވެސް ހަމަ ބައެއް ފަހަރު ހާލަތްތައް އާދޭ. ދެން އިންތިހާބީ ދާއިރާ މިއިން އެއްވެސް މައުލޫމާތަކާ ގުޅޭ ގޮތުން ޝަކުވާ ހުށަހަޅަން ބޭނުންވާ ފަރާތްތަކަށް ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު މިހާރު އަޅުމެން މިވަނީ ހުޅުވާލެވިފަ. މި 7 ޖެނުއަރީން ފެށިގެން ގޮސް 18 ޖެނުއަރީގެ ނިޔަލަށް. ދެން އަޅުމެން މިފަހަރު މި ޝަކުވާ ހުށަހެޅުން ވެސް ހަމަ ޕޯޓަލް މެދުވެރިކޮށް މި އިނދީ. މި ޝަކުވާ ހުށަހަޅަން ހަމަ ބޭނުންވާ ފަރާތްތަކުން މި my.elections.gov.mv މައި ޕޯޓަލްއަށް މި ލޮގިން ކުރައްވާފަ ޝަކުވާ ހުށަހެޅުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ. ދެން، މީގަ ހަމަ މި އެމީހެއްގެ އަމިއްލަ މައުލޫމާތަކާ ގުޅޭ ގޮތުން ޝަކުވާ ހުށަހެޅުން ނޫނީ މިސާލަކަށް ހަމަ ލިސްޓުގަ ނިޔާވެފައި ފަރާތެއް، ހަމަ އެހެން ފަރާތެއްގެ މައުލޫމާތު ވެސް ހަމަ މި އެގޮތަށް ފާހަގަ ކުރެވެންޏާ ޝަކުވާ ހުށަހެޅެން. ދެން ޝަކުވާ ހުށަހަޅާއިރު ހަމަ ސައްހަ މި ލިޔުމެއް އެބަޖެހޭ އަޕްލޯޑް ކުރައްވަން. ހަމަ ދެން އަޅުމެން އެއަށްފަހު މި ޝަކުވާއަށް ބަލާ މި ވެރިފައި ކުރުމަށްފަހު އެ ފަރާތަކަށް ހަމަ ޖަވާބު ދޭނަން. ދެން މި ޝަކުވާ ޕޯޓަލް ތްރޫކޮށް، ދެން މި ޝަކުވާގެ އިތުރުން ހަމަ ވަރަށް ގިނަ ކަންކަން މި ފަހަރު ދެން ޕޯޓަލް ތްރޫކޮށް ދެއްތޯ ކުރިއަށް މި ގެންދަނީ އެޕްލިކޭޝަން ހުށަހެޅުން ފަދަ ކަންތައްތައް ވެސް. މި ކިހިނެއްތޯ ޝަކުވާ ހުށަހަޅާއިރު ކޮން ގޮތަކަށްތޯ މި އާންމުކޮށް ދެން މިހާރު މި ގެންގުޅެނީ ފޯނު ދެއްތޯ މި އެފަދަ ވަސީލަތްތަކު ވެސް ބޭނުންކޮށްގެން ފަސޭހަކަމާއެކު ހުށަހެޅެން ގޮތަށްތޯ ފަރުމާ ކުރެވިފަ މިވަނީ އިންތިޒާމް؟ އާދެ، ހަމަ ތި ވިދާޅުވި ގޮތަށް ހަމަ އަޅުމެން ހަމަ މި ހުރިހާ ގޮތްތަކަށް ބަލާފަ މި ފޯނުން ވެސް ހަމަ އަޅުމެންގެ ޕޯޓަލްއަށް ވަދެލާފަ މި ޝަކުވާ ހުށަހެޅުއްވޭނެ. ދެން އަނެއް މީގަ ހަމަ މި ވޯޓަރސް ލިސްޓުގެ މައުލޫމާތުތައް ވެސް ހަމަ ފަސޭހައިން ޗެކް ކުރެވޭނެ ގޮތަށް އަޅުމެން މިހާރު ގެޒެޓް ކުރެވިފަ. ދެން އަޅުމެންގެ ވެބްސައިޓުން ވެސް ޗެކް ކޮށްލެވޭނެ ފަރާތެއްގެ މައުލޫމާތު. އޭގެ އިތުރުން ހަމަ އެސްއެމްއެސް ކޮށްލައިގެން ވެސް ވީއާރް ސްޕޭސް އައިޑީ ކާޑް ނަންބަރު ޖައްސަވާފަ އެސްއެމްއެސް ކުރީމަ އެ ފަރާތެއްގެ މައުލޫމާތު ދެން މި ވޯޓު ލާންޖެހޭ ދާއިރާ އެ މައުލޫމާތު ފެނިގެންދާނެ. ދެން އަނެއް ހަމަ މި ކުރިން ވެސް ހަމަ ފާހަގަކުރި ގޮތަށް މައި ޕޯޓަލް މެދުވެރިކޮށް ނަމުގެ މި ކަހަލަ ވެސް މައްސަލައެއް އުޅޭނަމަ ހަމަ ޝަކުވާ ހުށަހެޅޭނެ. ދެން، މި ޕޯޓަލް މެދުވެރިކޮށް ދާދި ފަހުން މިވަނީ ހަމަ މި ކެންޑިޑޭޓުންގެ މި އެޕްލިކޭޝަން ފޯމް ފަދަ ތަކެތި ޑައުންލޯޑް ކުރެވޭނެ ގޮތަށް އެ ފުރުސަތު ހުޅުވާލާފަ މިވަނީ. އެކަން ކޮން ގޮތަކަށްތޯ މި ކެންޑިޑޭޓުން މިވަގުތު މި ހުޅުވާލާފަ ފުރުސަތުގެ ތެރެއިން ކޮން ގޮތަކަށްތޯ ކަންކަން މި އެބޭފުޅުން ކުރިމަތިލާ ބޭފުޅުން ކަންތައްތައް ކުރަންވީ؟ އާދެ، މި ޕޯޓަލް އަޅުމެން ހަމަ އަލަށް މި އޮންލައިންކޮށް މި ކެންޑިޑޭޓުންގެ އެޕްލިކޭޝަން ބަލައިގަތުމުގެ މަސައްކަތް ހަމަ މި މަސައްކަތް ކުރަމުން މި ދަނީ. އެގޮތުން މިހާރު އަނެއް ޕޯޓަލް ވެސް ކުރިޔާލާ އަޅުމެން ހުޅުވުމުގެ އެންމެ ބޮޑު ހަމަ މައިގަނޑު މަގްސަދަކީ ކެންޑިޑޭޓުންނަށް ފަސޭހަ ކުރުމުގެ ގޮތުން. ދެން އަނެއް މީގެ އިތުރު އަޅުމެން ހަމަ 1 ޑިސެމްބަރު 2025ގެ އިއުލާނެއް ކޮށްފަ ވާނެ. މި ކުށުގެ ރިކޯޑް އެބަ ޖެހޭ ކެންޑިޑޭޓުން ސާފު ކުރައްވަން. ޑީޖޭއޭ ދެން މީރާ ނޫނީ މި ކަރެކްޝަންސް އިން ހަމަ ސާފު ކުރަން ޖެހޭ ޑޮކިއުމެންޓްސްތައް ސާފު ކުރުމަށް ފަހު މި ކެންޑިޑޭޓުންނަށް މި އެޕްލައި ކުރައްވަން މި ޖެހެނީ. ދެން މިހާރު ޕޯޓަލް ހަމަ ހުޅުވާލައިފަ މި އިންނަނީ. ހުޅުވާލައިފަ އިންއިރު ހަމަ ޕޯޓަލް މެދުވެރިކޮށް މައުލޫމާތުތައް ފުރިހަމަ ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ. ހަމަ ޑޮކިއުމެންޓްސްތައް މި އިންތިހާބާ ގުޅިގެން ހުށަހަޅަން މި ޖެހޭ ޑޮކިއުމެންޓްސްތައް ހަމަ އަޕްލޯޑް ކުރުމާ މި ކަންކަން ކުރިއަށް ގެންދެވޭނެ. ދެން އަދި އޭގެ އިތުރުން މި އަމިއްލަ ގޮތުން މި އިންތިހާބަށް ކުރިމަތިލާ ފަރާތްތައް ވެއްޖެއްޔާ އެބަ ޖެހޭ، މި ލޯކަލް ކައުންސިލް އިންތިހާބަށް ކުރިމަތިލާ ފަރާތެއް ވެއްޖެއްޔާ އެބަ ޖެހޭ 50 މީހުންގެ ތާއީދު. އެހެން ހަމަ މިފަހަރު ހަމަ ޕޯޓަލް ތެރޭ މި ތާއީދު ހޯދުމުގެ ކަންކަން ވެސް ކުރިއަށް ގެންދެވޭނީ. ދެން އަނެއް އެ ދާއިރާއެއްގެ ހަމަ މި މިސާލަކަށް މި އެ ކެންޑިޑޭޓަކު ތާއީދު ހޯދަން ބޭނުމިއްޔާ ހަމަ ޕޯޓަލްއިން އެ ފަރާތެއްގަ މި އައިޑީ ކާޑް ނަމްބަރު ޖެއްސީމަ ރިކުއެސްޓް ދާނެ. ދެން މި ހަމަ އެ ޕޯޓަލް ތްރޫކޮށް އެ އެޕްރޫވް ވެސް ކުރެވިގެން ދާނެ. އެހެންމަ މިހާރު އެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ. ދެން މިހާރު ވަރަށް ގިނަ ހިދުމަތްތައް މި އީފާސް މެދުވެރިކޮށް ދެއްތޯ މި ދެނީ. ދެން މި ޕޯޓަލް ބޭނުން ކުރާއިރު އަދި ތި ފާހަގަކުރެއްވި 50 މީހުންގެ ސޮއި ހަމަކުރުމާ މިފަދަ ކަންތައްތައް ކުރާއިރު، މި ޕޯޓަލްއަށް މި އެކްސެސް ވުމުގެ ކަންކަން ކޮން ގޮތަކަށްތޯ މި ހަމަ މި ރަޖިސްޓަރ ކުރައްވައިގެންތޯ ކޮންމެ ބޭފުޅަކު ވެސް؟ އާދެ، އަނެއް މި މައި ޕޯޓަލްއަށް ހަމަ މި އިންނަނީ މި އީފާސް ވެރިފައިޑް އެކައުންޓަކު ހަމަ ލޮގިން ކުރެއްވޭނެ. ހަމަ އެ އީފާސް އެކައުންޓެއް ހަމަ އޮތީ ހަމަ ލޮގިން ކުރައްވައިގެން. ދެން ހަމަ އަޅުމެން ހަމަ ވަރަށް ގިނަ ހިދުމަތްތައް ހަމަ އީފާސް މެދުވެރިކޮށް މި އިންނަނީ ހަމަ މިހާރު ހަމަޖެހިފަ. ދެން މި ސޮއި ހަމަ ކުރާއިރު މި ކިހިނެއްތޯ ހަދަން މި ޖެހެނީ، ސޮއި ހަމަ ކުރަން ދެން މި ޕޯޓަލުން ކުރިއަށް ގެންދާއިރު ކޮންމެސް ވަރަކަށް ތަފާތު ވާނެ ދެއްތޯ؟ ކޮން ގޮތަކަށްތޯ މި ހަމަ ހަދަނީ؟ އާދެ، އަނެއް މި އަމިއްލަ ގޮތުން މި ކުރިމަތިލާ ފަރާތެއް ވެއްޖެ ހަމަ ޕޯޓަލް މެދުވެރިކޮށް މި ޖެހެނީ އެ މިސާލަކަށް ތާއީދު ކުރާ ފަރާތެއް ވެއްޖެ ހަމަ އަނެއް ރިކުއެސްޓް މި އިންނަނީ. ދެން ހިސާބުން އެ ފަރާތަކަށް ދާނެ އެސްއެމްއެސް. ދެން އޭގެން ހަމަ މި އޭގެ ވާނެ މައުލޫމާތުތައް ދެން ހަމަ އެ ސަކަ ތާއީދު ހޯދަން ބޭނުންވާ ފަރާތުން ވެއްޖެ ހަމަ ޖެހެނީ މައި ޕޯޓަލްއަށް ލޮގިން ކުރައްވާފަ އެކްސެޕްޓް ކުރައްވަން. އެ ހިސާބުން އެއީ އެ ކެންޑިޑޭޓަކަށް ތާއީދު އެ ފަރާތެއް ގޮތަށް ހަމަ ލިސްޓް ކުރެވިގެން ދާނެ. އެ ހަމަ މައި ޕޯޓަލް ތުރޫކޮށް ހަމަ ތާއީދުގެ މި ކަންކަން ވެސް އިންނާނެ. ދެން މި ލޯކަލް ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބަށް ބަލާއިރު އެންމެ ގިނަ ކެންޑިޑޭޓުން ވާދަކުރާނެ އިންތިޚާބަކަށް ވާނެ ހަމަ ގައިމުވެސް މި އިންތިޚާބު. ދެން އެހެންނަމަވެސް ގާނޫނަށް އައި ބަދަލާއެކު ކުރިއަށްވުރެ ކެންޑިޑޭޓުންގެ އަދަދު މަދުވެފަ މިވަނީ. އެހެންނަމަވެސް މިހާރު ބާއްވާ އިންތިޚާބުތަކަށް ބަލާލާއިރު ހަމަ ގައިމުވެސް އެންމެ ގިނަ ކެންޑިޑޭޓުން ކުރިމަތިލައްވާނެ. ދެން ވޯޓު ފޮށިތަކުގެ މައުލޫމާތު ވެސް އާއްމު ކުރައްވާފަ އެބަވޭ މިހާރު އިލެކްޝަންސް ކޮމިޝަނުން. މި ކޮންގޮތަކަށްތޯ މި ތިބޭފުޅުން މި ގިނަ ކެންޑިޑޭޓުންނަށް ވުމާއެކު ތައްޔާރީތައް ކޮންގޮތަކަށްތޯ ކުރިއަށް ދަނީ؟ އަދި މި ވޯޓު ފޮށިތައް ކަނޑައެޅުމަށް ކޮންގޮތަކަށްތޯ މި ބަލާފަ ވަނީ ކުރީގެ އިންތިޚާބުތަކާ އަޅާ ބަލާއިރު؟ އާދެ، ހަމަ ކޮންމެ އިންތިހާބަކަށް ވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ހަމަ ވީހާވެސް ފަސޭހަކަމާއެކީގަ ހަމަ ރައްޔިތުންނަށް ވޯޓްލުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ. އެގޮތުން މި އިންތިހާބުގަ ޖުމްލަ 721 ވޯޓް ފޮށްޓެއް ބެހެއްޓުމަށްޓަކާ އަޅުމެން މިހާރު އިއުލާން ކުރެވިފަ މިވަނީ. އެގޮތުން މި މާލެއާ ދެން އަތޮޅު ތެރެ ދެން ރާއްޖޭން ބޭރު ރިސޯޓް ޖަލު ސިނާއީ ތަންތަނުގައި ހަމަ ވޯޓް ފޮށިތައް ބެހެއްޓިގެން ދާނެ. ދެން މި ރިސޯޓްތަކުގެ ތެރޭގަ ހަމަ ޖުމްލަ 50 ރިސޯޓެއްގަ އަޅުމެން ވޯޓް ފޮށި ބަހައްޓާނަން. ސިނާއީ ތިން ތަނެއްގަ ދެން ފަސް ޖަލެއްގަ. ދެން އޭގެ އިތުރުން މާލޭގަ 240 ވޯޓް ފޮށްޓެއް، ދެން އަތޮޅު ތެރޭގަ 371 ވޯޓް ފޮށި. ދެން މީގަ މި ރިސޯޓް މި ސިނާއީ ތަންތަނުގަ އަޅުމެން ހަމަ މި ރީ-ރެޖިސްޓްރޭޝަން މަރުހަލާ ނިންމާފަ ވޯޓް ފޮށި ބެހެއްޓުމަށްޓަކާ ހަމަ ފައިނަލް ކުރެވިގެން ދާނެ. އަދި މި ރީ-ރެޖިސްޓްރޭޝަން މަރުހަލާގެ ތެރެއިން މި ފޮށިތައް ބަހައްޓާތަން އިތުރުވެދާނެތޯ ނުވަތަ ހަމަ 50ގެ ރޭޓުގަތޯ ރިސޯޓްތައް އުޅޭނީ ހަމަ؟ މީގަ މި އަޅުމެން މިހާރު މި އިއުލާން ކޮށްފަ މި އިނދީ ހަމަ 50 ރިސޯޓެއްގަ. ދެން މީގަ ހަމަ އަޅުމެން ވަރަށް ކުރިޔާލާ ފަށައިގެން ހަމަ ރިސޯޓްތަކުގަ ހަމަ މި ކޮމިއުނިކޭޝަންސްތަކެއް ކުރިއަށް ގެންދެވިގެން މި ފޮށި ބެހެއްޓުމަށްޓަކާ އިއުލާން ކުރެވިފަ މި އިނދީ. ދެން އަނެއް މި މިހާރު އިއުލާން ކުރެވިފަ އިން އަދަދު. ދެން އަނެއް ރީ-ރެޖިސްޓްރޭޝަން މަރުހަލާއަށް ފަހު މި ފޮށީގެ އަދަދުތައް ހަމަ މަދުވުން އެކަށީގެންވޭ. ކުރިން ހަމަ މި ޕޯޓަލްގެ ވާހަކަ ފާހަގަކުރެއްވިއިރު، މި ޕޯޓަލް ތުރޫކޮށް ހަމަ މި ކެންޑިޑޭޓުންނަށް އެބަ ފުރުސަތު ލިބިގެންދޭ މިހާރު މި ފޯމްތައް ޑައުންލޯޑް ކުރުމާ އަދި ފޯމް ފުރުމުގެ ކަންކަމާ އަދި އޭގެ އިތުރަށް ހަމަ ދެން އެ ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތައް ދެއްތޯ ތައްޔާރުވުމަށް. ދެން މި ކިހިނެއްތޯ މި އެޕްލިކޭޝަން ހުށަހެޅުމުގެ ކަންކަން ކޮންގޮތަކަށްތޯ ކުރިއަށްދާނީ؟ އާދެ، އަނެއް މި ޕޯޓަލް ތެރެއިން ވީމަ އަނެއް އެކަލަ މި ލިޔެކިޔުމުގެ ބައި ޑައުންލޯޑް ކޮށްގެން ފުރުމާ މިކަންކަމެއް ނީންނާނެ. ހަމަ މި ޕޯޓަލްއަށް ވަދެފަ ހަމަ އެ ފަރާތެއްގެ މައުލޫމާތުތައް ފުރިހަމަ ކޮށްފަ މި ހަމަ ޕްރޮސެސްއެއްގެ ތެރެއިން ހަމަ ދާނީ. ދެން އަނެއް ކުރިންވެސް ހަމަ މި ފާހަގަކުރި ގޮތަށް ހަމަ ތާއީދު ހޯދުމުގެ ކަންކަން ވެސް ހަމަ މި ޕޯޓަލް ތްރޫކޮށް މި މަސައްކަތްތައް ދާނީ. ދެން އަނެއް ސިޔާސީ ޕާޓީތަކުން ކުރިމަތިލާ ފަރާތްތައްވެސް ހަމަ މި ބޭފުޅުން މިސާލަކަށް ޕާޓީއަކުން ކުރިމަތިލާނަމަ، އެ ޕާޓީއަކަށް ދާނީ ރިކުއެސްޓް. ޕާޓީއަކުން އެޕްރޫވް ކުރުމަށްފަހު ދެން ޕްރޮސީޑް ކުރެވޭނީ. ދެން ހަމަ ޕޭމެންޓާ މި ހުރިހާ ކަމެއް އޮންލައިންކޮށް މި ހަމަ މި ޕޯޓަލް ތްރޫކޮށް ކުރިއަށް ދާނީ. ދެން އަޅުމެން މިހާރު މި ޕޯޓަލް ހުޅުވާލި ކަމުގަ ވިޔަސް މި ފޯމް ސަބްމިޓް ކުރެވޭނީ އަދި އަޅުމެން އިންތިހާބަށް އިއުލާން ކުރުމުން. އެހެންވީމަ ޕޯޓަލް ތެރެއިން ތައްޔާރީތައް ވުމުގެ ފުރުސަތު މިހާރު މިއޮތީ ހުޅުވާލައިފަ ދެއްތޯ؟ އާދެ. ދެން މިހާރު އަނެއް މި މިސާލަކަށް ހާއްސަ ގޮތެއްގަ އަމިއްލަ ގޮތުން ކުރިމަތިލާ ކެންޑިޑޭޓުން ވެއްޖެ ހަމަ ފުދޭވަރެއްގެ ގިނަ ވަގުތުތަކެއް އެބަ ނަގާ ތާއީދު ހޯދުމާ މިކަންކަން. އެހެންވީމަ އަސްލު މި ފުރުސަތު ފަހިކުރުމުގެ ގޮތުން އަޅުމެން މި ދުރާލާ މި ޕޯޓަލް ހުޅުވާލާފަ މިއިނީ. ދެން ކުރިމަތިލާން ހުޅުވާލާ ހިސާބުން މި ކޮންގޮތަކަށްތޯ މި ފޯމް ސަބްމިޓް ކުރުމުގެ ކަންކަން މި އޮންނަނީ؟ އާދެ، މި ހަމަ ފޯމް ސަބްމިޓް ކުރުމަށްފަހު މި ގާނޫނުގަ މި އިންނަ މުއްދަތުގެ ތެރޭގައި އަނެއް 5 ދުވަހުގެ ތެރޭގަ އަޅުމެން އެ ކެންޑިޑޭޓަކަށް ހަމަ ޖަވާބު ދޭނަން އެ ފަރާތެއްގެ ކެންޑިޑެންސީ ގަބޫލު ކުރެވުނުކަން ނުކުރެވުނުކަން. އެގޮތަށް ދެން އަޅުމެންގެ ހަމަ ޕްރޮސެސްތައް ރޭވިފަ މިއިނީ. ދެން މި އިންތިޚާބަށް މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ އިލެކްޝަންސް ކޮމިޝަނުން މިހާރު ކުރަމުން ދާނެ ހަމަ ގައިމުވެސް. މި ކިހިނެއްތޯ މި ވަރަށް ގިނައިން ހަމަ ދެކެވޭ ވާހަކައެއް މި އިންތިޚާބަށް ބޭނުންވާ އޮފިޝަލުން ހޯދުމާ، އޮފިޝަލުން ތަމްރީން ކުރުމުގެ ވާހަކަޔާ، މި ޓްރެއިނަރުންގެ ވާހަކަތައް މި ކޮންގޮތަކަށްތޯ މި ފަހަރު މި ކަންތައްތައް މި ހިސާބަށް އައިރު ކުރިއަށް ދަނީ؟ އާދެ، މި އަނެއް މި ފަހަރު ވެސް މި އިންތިހާބުގަ ހަރަކާތްތެރިވާ ޓްރޭނަރުން ހަމަ ޓްރޭނަރުން ތަމްރީން ކުރުމުގެ ކަންކަން އަޅުމެން މިހާރު ފަށައިގެން ކުރިއަށް މި ދަނީ މި 3 ޖެނުއަރީން ފެށިގެން. ދެން އަނެއް މި 7 ދުވަހުގެ މުއްދަތަށް މި ޕްރޮގްރާމް މި ކުރިއަށް ދަނީ. ދެން މި ޕްރޮގްރާމް ނިންމާފަ މި އަޅުމެންގެ ޓްރޭނަރުން ވަޑައިގަންނަވާނެ ހަމަ އަތޮޅު ތެރެއަށާ އަދި މާލޭގެ ޓްރޭނިންތައް ވެސް އަޅުމެން ފަށައިގެން ކުރިއަށް ގެންދާނަން. ދެން އޮފިޝަލުންގެ ގޮތުގަ ގާތްގަނޑަކަށް 6000ށް ވުރެ ގިނަ އޮފިޝަލުން މި އިންތިހާބުގަ ހަރަކާތްތެރިވޭ. ދެން މިހާރުވެސް އެ ފުރުސަތު ހުޅުވާލެވިފަ މި އިނީ އޮފިޝަލުންނަށް ވާން ހަމަ ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް ކުރިމަތިލުމަށް. ދެން ހަމަ މި އޮފިޝަލުންނަށް މި ކުރިމަތިލާން ބޭނުންވާ ފަރާތްތައް ވެސް އަޅުގަނޑުމެންގެ މައި ޕޯޓަލްއިން ހަމަ މި ފޯމްތައް ސަބްމިޓް ކުރެވޭނެ. ދެން މި އިންތިޚާބުގެ ތައްޔާރީތަކުގެ ތެރެއިން ތި ފާހަގަކުރި ގޮތަށް މި އޮފިޝަލުންގެ މި ހޯދުމުގެ މަސައްކަތް ކުރާއިރު، ކިހިނެއްތޯ މި ވަރަށް ގިނަ ހަމަ ރަށްރަށުން ބޭނުންވާނެ ދެއްތޯ ހަމަ ކޮންމެ ރަށެއްގަވެސް އިންތިޚާބު އޮންނައިރު، އަދި މި އެއް ވޯޓް ފޮއްޓަށްވުރެ ގިނަ ފޮށި މި ހަމަ ގިނަ ރަށްރަށުގަ ބެހެއްޓިގެން ދާއިރު، މި ރަށްރަށުން މި އޮފިޝަލުން ހޮވުމުގަ އެއްވެސް ކަހަލަ މި ދަތިތަކެއް ކުރިމަތިވޭތޯ ނުވަތަ މި ހޯދުމުގެ ކަންކަން ކޮން ގޮތަކަށްތޯ ކުރިއަށް ދަނީ؟ އާދެ، މި ހަމަ އަޅުމެން މި އޮފިޝަލުން ހޯދުމަށްޓަކާ އަނެއް ވަރަށް ކުރިއާލާ އިއުލާން ކުރެވިގެން ހަމަ އަތޮޅު ތެރޭގަވެސް އަނެއް މި ހަމަ މި ބަހައްޓާ ވޯޓް ފޮށިތަކުގެ ދެން މި އިންތިހާބު ވެއްޖެޔާ ހަމަ ގުނާ އޮފިޝަލުން ގޮތުގަވެސް ހަމަ އޮފިޝަލުން އެބަ ހަރަކާތްތެރި ފުދޭވަރެއްގެ ގިނަ އަދަދެއް މި އިންތިހާބުގަ މި ހަރަކާތްތެރިވާނީ. ދެން ހަމަ މި އަޅުމެން ހަމަ މި ބަލަނީ ބޮޑަށް ހަމަ މި އިންތިހާބުގެ ހަމަ އެކްސްޕީރިއެންސް ހުރި ބޭފުޅުންނާ މިގޮތަށް ބަލައިގެން އަޅުމެން ފޮށިތަކަށް ހަމަ އޮފިޝަލުން އެސައިން ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވޭނެ. ދެން މި ތަމްރީނުތަކުގެ މައިގަނޑު ގޮތެއްގަ މި ކޮންކޮން ކަންތައްތަކެއްތޯ، ކޮންކޮން ކަންތައްތަކަކަށްތޯ މި އަލިއަޅުވާލަނީ އަދި މި އެހެން އިންތިޚާބުތަކާ އަޅާ ބަލާއިރު ކޮން ކަހަލަ ތަފާތުތަކެއްތޯ މި ތަމްރީނު ކުރުމުގަ، ކޮން ގޮތަކަށްތޯ އަމަލު ކުރަނީ؟ އާދެ، މި ހަމަ އަބަދުވެސް އިންތިހާބުގަ އަޅުމެން ފޯކަސް ކުރާނަން މި ވޯޓުލާ ދުވަހުގެ ކަންކަން އެރޭންޖް ކުރެވިފަ މި އިންނަ ގޮތް، ވޯޓިން ޕްރޮސެސް މި އިންނަ ގޮތް، މި ވޯޓުލާ މީހާ ވޯޓުލާ މަރުކަޒަށް އައިމަ ދެން އަމަލު ކުރަން މި ޖެހޭ ގޮތް، މި ވޯޓާސް ލިސްޓު ޗެކް ކުރުމާ ދެން ހަމަ މި ވޯޓު ކަރުދާސް ކުރުމާ މި ހަމަ ހުރިހާ މަރުހަލާއެއްގެ މި ވަކި ވަކިން އަޅުމެން މި ޕްރޮސެސްތައް ކިޔާދޭ. ދެން މި ފަހަރުގެ އެންމެ ބޮޑު ތަފާތަކަށް އަންނާނެ މި ވޯޓް އަނެއް ގުނުން އެންމެ ގިނަ ދާއިރާތަކެއް މި އަންނަ އިންތިހާބު މި ދެން އަނެއް އެކި އެކި މަގާމްތަކަށް. އެހެންވީމަ އަޅުމެން މި ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވިގެން ދާނެ މި ގުނުމުގެ ކަންކަން ކުރިއަށް ގެންދާނެ ގޮތް. އެއީ އަނެއް އެއް ކަރުދާހެއްގަ ވެސް އެކި އެކި މަގާމްތަކަށް ހަމަ އެބަ އޮވޭ. އެހެންވީމަ މި ގުނުމުގެ މި ކަންކަން ކުރިއަށް ގެންދާނެ ގޮތް ވަރަށް ބޮޑަށް ޕްރެކްޓިކަލް ހިމެނޭހެން އަޅުމެން ކުރިއަށް ގެންދަން. ދެން ތިހެން ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހިތަށް އަރާ މި ވޯޓު ކަރުދާހުގެ ކަންކަން މި ޚާއްޞަކޮށް މި ތި ފާހަގަކޮށްލި ގޮތަށް، މި ކަރުދާހުގެ ހިމެނިގެންދާނެ ކައުންސިލްގެ، މިސާލަކަށް ލޯކަލް ކައުންސިލްތަކަށް ބަލާއިރު ކައުންސިލްގެ ރައީސާ އަދި އެ ކައުންސިލްގެ ހިމެނޭ އަންހެނުންނަށް ޚާއްޞަ ކުރެވިފައިވާ މި މަގާމްތަކާ އަދި މެމްބަރުން ވެސް އެއްތޯ. ކިހިނެއްތޯ މި ވޯޓު ކަރުދާހު މި ޑިޒައިން ކުރުމުގެ މި އޮންނާނެ ފެނިގެންދާނެ ކޮން ގޮތަކަށްތޯ، މި ވޯޓު ލާ ފަރާތްތަކަށް ދެން ވީހާވެސް ބޮޑަށް ބާތިލް ވޯޓު މަދު ކުރެވޭނެ ގޮތަކަށް ދެއްތޯ ތިބޭފުޅުން ވެސް އިންތިޒާމްތައް ހަމަޖައްސަވާނީ. އެކަންކަން ކޮން ގޮތަކަށްތޯ ފެނިގެންދާނީ؟ އާދެ، މި ކަރުދާހުގެ އަނެއް މި ކަން ބަލާއިރު މި އަޅުމެން މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބެއް ވެއްޖެއްޔާ އަނެއް ލޯކަލް ކައުންސިލް ދެން ޑަބްލިއުޑީސީގެ ހަމަ ވަކި ކަރުދާހެއް ގޮތަށް މި އަންނަނީ. ދެން ލޯކަލް ކައުންސިލް ވެއްޖެއްޔާ ހަމަ މި ކައުންސިލްގެ ރައީސް އަނެއް ކައުންސިލަށް އިންތިހާބު ކުރާ އަންހެން މެމްބަރު ދެން އާއްމު މެމްބަރު ހިމެނޭހެން ވަކިވަކިން މި އަންނަނީ. ދެން ވަރަށް ބޮޑަށް ހަމަ މި އަނެއް އަޅުމެން ގަވާއިދުގެ ވެސް މީގަ ވާނެ ބާތިލް ވާނެ ހާލަތްތައް ކަނޑައެޅިފަ. ދެން މި އަންނަނީ ހަމަ ހެޔޮ ފާހަގަގެ އިތުރަށް އިތުރު އަނެއް ކުރެހުމެއް މި އައިސް ހަމަ ބާތިލް ވޯޓްތަކެއް ގޮތަށް މި ދަނީ ގުނައިގެން. އެހެންވީމަ ވަރަށް ބޮޑަށް ހަމަ މި ވޯޓްލާ ފަރާތްތަކުން ވެސް ސަމާލުކަން ދޭން ޖެހޭނެ ހަމަ އެ ފަރާތެއް މި ހޮވަން ބޭނުންވާ ކެންޑިޑޭޓެއްގެ ނަމާ ދިމާލުގަ ފާހަގަ ޖައްސަވަން. ދެން އަނެއް މި އިންތިހާބުގެ އެކި މަގާމްތަކަށް އަންނައިރު މި ވަކި އަދަދެއް މި އިންނަނީ. އެހެންވީމަ އެ އަދަދަށް ހަމަ ހެޔޮ ފާހަގަ ޖެއްސެވުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް އަޅުން ފާހަގަކޮށްލަން. ދެން މި ކުރިން ހަމަ މި ކެންޑިޑޭޓުންނާ ގުޅުން ހުރި ވާހަކަ ފާހަގަކުރެއްވިއިރު މި ފައިސާ ދެއްކުމުގެ ކަންކަން ވެސް ދެއްތޯ އަމިއްލަ ގޮތުން ކުރިމަތިލާ ފަރާތްތައް ކިހިނެއްތޯ މި ފައިސާގެ ކަންކަން މި އޮންނަނީ ކޮން ގޮތަކަށްތޯ ފައިސާ ދެއްކުމުގެ ކަންކަން؟ އާދެ، ހަމަ މި ޕޯޓަލް ތްރޫކޮށް މި ފޯމް އަނެއް ފުރުމަށްފަހު ދެން ހަމަ މި އަންނަނީ ހަމަ ޕޭމެންޓް ބަޔަށް. ޕޭމެންޓް ވެސް ހަމަ އޮންލައިންކޮށް މި އިންނަނީ ދެއްކޭ ގޮތަށް. ދެން އަނެއް ޕޭމެންޓް ދެއްކީމަ ހަމަ ރަސީދެއް ގޮތަށް ޖެނެރޭޓް ވެގެން އަންނާނެ. ހަމަ އެ ބައިވެސް ހަމަ މި ސިސްޓަމް ތެރެއިން އަޅުމެން މި އިނދީ މި ފަހަރު ހަމަ ހަމަޖައްސާފަ. މި އަދަދު ކަނޑައެޅިފަވޭތޯ މިހާރު؟ އަދި 500 ރުފިޔާ މި އިންނަނީ އަނެއް ކެންޑިޑޭޓުންގެ މި ދައްކަން ޖެހޭ ފައިސާގެ އަދަދަކީ. އެ އަދަދު ހަމަ ކޮންމެ ކެންޑިޑޭޓަކުން ވެސް ހަމަ ޖެހޭނެ ޕޭ ކުރަން. އެއީ ހަމަ ޑަބްލިއުޑީސީ ތަކުގެ ވެސް؟ އާދެ، ދެ އިންތިހާބުގަ ވެސް ހަމަ ކެންޑިޑޭޓުން 500 ރުފިޔާގެ ހަމަ ފީއެއް ދައްކަވަން ޖެހޭނެ. ދެން މި ކެންޑިޑޭޓުން ތާއީދު ހޯދުމާ މި ޚާއްޞަކޮށް ދެން ކެމްޕޭންގެ ކަންކަމަށް ވަކި މުއްދަތެއް ދެއްތޯ ތިބޭފުޅުން ދެއްވާ. ދެން އަޅުމެންނަށް ފެނިގެންދޭ ތަންކޮޅެއް ދުރާލާ ހަމަ މި ކެންޑިޑޭޓުންގެ މަސައްކަތްތައް ފެނިގެންދޭ. އަދި ޚާއްޞަކޮށް މި ޕްރައިމަރީތަކާ ޕާޓީތަކަށް ބަލާނަމަ ޕްރައިމަރީތައް ބޭއްވުމާ މިފަދަ ކަންތައްތައް ވެސް ކުރިއަށްދޭ. ކޮބާތޯ މި ކަންތައްތައް ކުރިއަށްދާއިރު ކެންޑިޑޭޓުން ވެސް އަދި މި ޕާޓީތަކުން ވެސް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ؟ އާދެ، މި ކެމްޕޭން ކުރުމުގަ ދެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ސަމާލުކަން ދޭންޖެހޭ ހަމަ އެހެން ކެންޑިޑޭޓުން ވެސް ހަމަ މި ކެމްޕޭންގެ ކަންކަން ކުރިއަށް ދާއިރު ހަމަ އެހެން އަނެއް ކެންޑިޑޭޓުންގެ މި އިންތިހާބުގެ މި އަނެއް މި އިންނަ ގަވާއިދުގަ މި ކަނޑައެޅިފަ މި އިންނަ ކަންކަމަށް ހަމަ ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދިއުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ތާއީދު ހޯދުމުގެ ކަންކަން މި އެކި ގޮތްގޮތަށް ދެއްތޯ ކުރެވިގެން މި ދަނީ. ދެން މި މުއްދަތުގެ ތެރޭގަތޯ މި ޝަކުވާ ހުށަހެޅުމުގެ ކަންތައްތައް މި އޮންނަނީ މި ކެމްޕޭނާ ގުޅިގެން އަދި ވަކި އިތުރު މުއްދަތެއް ދޭނެ ދެއްތޯ ޝަކުވާގެ ކަންކަން؟ އާދެ، މި ކެންޑިޑޭޓުންގެ ގޮތުގަ ދެން އަދި މި އަޅުމެން ކެންޑިޑޭޓެއް ގޮތުގަ މި ބަލަނީ މި އިންތިހާބަށް ކުރިމަތިލާފަ ދެން އަޅުމެން މި އެ ފަރާތަކަށް ހަމަ ޖަވާބު ވެސް އެބަ ދެން. ދެން މި އަޅުމެން މި އެ ފަރާތްތައް މި އެކްސެޕްޓް މިވާ ކެންޑިޑޭޓުންގެ ގުރު ނަގާ މިކަންކަން ވެސް އެބަ ކުރިއަށް ގެންދާ. ހަމަ ރަސްމީކޮށް އަޅުމެން އިއުލާން ކުރުމަށްފަހު ދެން ހަމަ ކެމްޕޭން ކުރުމުގެ ފުރުސަތު އެ ވަނީ ހުޅުވާލެވިފަ. ހަމަ މުއްދަތަށް ފަހު ހަމަ ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ ވާނެ. ދެން މި އިންތިޚާބަށް ތައްޔާރުވަމުންދާއިރު ހަމަ ތިބޭފުޅުން ވަކި މި ކަލަންޑާއެއް ގޮތަށް ވަކި ކަންތައްތަކެއް ވަކި މުއްދަތެއްގަ ޓައިމްލައިނެއް ދެއްތޯ މި ގޮތަށް ކުރިއަށް މި ގެންދަނީ. މިހާރު ދެން މުހިއްމު ބައެއް ކަންތައްތައް މި ތިބޭފުޅުން ހާމަކޮށްފަ، މި ޚާއްޞަކޮށް ވޯޓްލާ މީހުންގެ މި ހައްގު ލިބިގެންވާ މީހުންގެ ރަޖިސްޓްރީ އަދި ހަމަ އެހެންމެ މި ވޯޓް ފޮށީގެ އަދަދު ހާމަކޮށް ވާއިރު، ކުރިއަށް މިތަނުގަ މި ކޮންގޮތަކަށްތޯ މި ޓައިމްލައިނާ އެއްގޮތަށް ކަންތައްތައް ކުރުމަށް މި ކިހިނެއްތޯ މަސައްކަތް ކުރެވިގެންދަނީ؟ އާދެ، މި އަޅުމެން ހަމަ ކޮންމެ އިންތިހާބެއްގެ ހަމަ ޓައިމްލައިނެއް ކަނޑައެޅިގެން ހަމަ މި އާއްމުންނަށް ވެސް އަނެއް ފަސޭހައިން ހަމަ މި ކުރިއަށް ގެންދެވޭ ގޮތަށް މި ބަލަނީ. ދެން އެގޮތުން ހަމަ މިހާރު ގެޒެޓް ކުރެވިފަ މި ވަނީ. ދެން އަނެއް އަޅުމެން ހަމަ އޭގެ އިތުރުން ހަމަ އޮފިޝަލް ޓްރޭނިންގެ ކަންކަން ވެސް، ޓީއޯޓީ ނިންމާފަ ޓްރޭނިންގެ ކަންކަން ވެސް ހަމަ ކުރިއަށް ގެންދާނަން. ދެން އާއްމުންނާ ގުޅޭ ކަމެއް ވެއްޖެ ހަމަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބަލަން އެކަށީގެންވާ ވަގުތު ހަމަ އެ ކަންކަމަށް ކުރިއަށް ދެވޭނެ ކަހަލަ ގޮތަކަށް ވަގުތައް ކަނޑައެޅުމަށްޓަކާ. ދެން މި ގާނޫނަށް މިއައި ބަދަލާ އެއްކޮށްވެސް، ބައެއް ކަހަލަ ބަދަލުތައް ހަމަ މި އިންތިޚާބާ ގުޅިގެން ހަމަ، މި ކުރިން ކުރިއަށް ގެންދިޔަ ގޮތަކަށް ނޫން މި ފަހަރު ދެއްތޯ. ހާއްސަކޮށް ދެން އައްޑޫ ސިޓީގަވެސް، މި ރަށު ކައުންސިލްތަކެއް އުފެދިގެން މި ދަނީ މި ފަހަރުގެ އިންތިޚާބާ އެއްކޮށް. ދެން އަދި ހަމަ އެހެންމެ، މި ކުރިން އަތޮޅު ކައުންސިލްތައް އޮތްނަމަވެސް މިހާރު މި އަތޮޅު ކައުންސިލްތައް ވެސް ނޯންނަ ގޮތަށް ދެއްތޯ މި އޮންނަނީ. ހަމަ އެކަން ކޮންގޮތަކަށްތޯ ތިބޭފުޅުން އެކަމަށް މީހުން ހޭލުންތެރިކުރުމަށް ހާއްސަކޮށް ދެން މި އައްޑޫ ސިޓީގަ މި ވޯޓު މި އޮންނަ، ކުރިއަށް މި އިންތިޚާބުގެ ވޯޓުލުމުގެ ކަންތައްތައް ކުރިއަށް ދާ ގޮތާ ގުޅޭ ގޮތުން މި އެބޭފުޅުންގެ ހޭލުންތެރިކަމަށް ކިހާވަރަކަށް މަސައްކަތް ކުރެވިގެން ދާނެތޯ ކުރިން އޮތަށް؟ އާދެ، ގާނޫނަށް މިއައި ބަދަލާ ގުޅިގެން އަޅުމެން ހަމަ ފުރަތަމަ މި ޕަބްލިޝް މި ކުރީ ދާއިރާތައް ކަނޑައެޅިފަ މި ވަގުތީ ރިޕޯޓު. ދެން ވަގުތީ ރިޕޯޓް އާއްމު ކުރުމަށްފަހު އަޅުމެން ވަގުތީ ރިޕޯޓަށް ޝަކުވާ ވެސް ހުޅުވާލިން. ދެން މި އެއަށްފަހު ދެން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބަލަން މި އެކި މީޑިއަމްތަކުން މި މައުލޫމާތުތައް ހިއްސާ ކުރެވޭ ގޮތުން ސޯޝަލް މީޑިއާ ދެން ހަމަ އަޅުމެންގެ ފޯކަލް ޕޮއިންޓުން ވެސް ހަރަކާތްތެރިވަމުންދާނެ ހުރިހާ މި ރަށެއްގަ ވެސް. ދެން ހަމަ މި ވަގުތީ ރިޕޯޓް އާއްމު ކުރުމަށްފަހު ވެސް އަޅުމެން ހަމަ ހުރިހާ ދިމާލަކަށް ވެސް މި މައުލޫމާތުތައް ހިއްސާ ކޮށްފަ ވާނެ. ދެން އެއަށްފަހު މިހާރު ފައިނަލް ރިޕޯޓް ވެސް އަނެއް އާއްމު ކުރެވިފަ މި ވަނީ. ދެން އަޅުމެން ހަމަ އެކި މީޑިއަމްތަކުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން މި އަނެއް ސިޓީތައް ވެސް ކަނޑައެޅިފަ މި އިން ގޮތާ ދެން އިންތިހާބު ކުރަން ޖެހޭ މެމްބަރުންގެ އަދަދު މި އިނގޭނެ ގޮތަކަށް ހަމަ މި މައުލޫމާތުތައް ހިއްސާ ކުރަން. ދެން އަޅުމެން ހަމަ މިހާރު ސަރުކާރު ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ވަރަށް ބޮޑަށް ބަލަން ސިޓީތަކުގަ ވެސް މި ކަނޑައެޅިފަ މި އިން ގޮތް ހަމަ އާއްމުންނަށް ހިއްސާ ކުރުމަށްޓަކާ. ދެން މި ހަމަ ގިނަ އަދަދެއްގެ ކެންޑިޑޭޓުންގެ ވާހަކަ މި އިންތިޚާބުގަ އަޅުމެންނަށް މި ކެންޑިޑޭޓުންތަކެއް ހަމަ ފެނިގެން ދާނީ. ކެންޑިޑޭޓުންނާ އަދި ހަމަ އެހެންމެ ވޯޓުލާ މީހުންގެ، މި ހާއްސަކޮށް ދެން ކެންޑިޑޭޓުންގެ މި ވެސް ހަމަ ހުރޭ ހައްގުތައް ދެން ވޯޓުލާ މީހުންގެ ހައްގުތައް ވެސް އެބަހުރޭ. މި ކޮބާތޯ މި ވޯޓު ހޯދުމާ އަދި މި ކަންކަމުގަ، ކޮންގޮތަކަށްތޯ ކުރިއަށް އޮތް މި މުއްދަތުގެ ތެރޭގަ، ކަންތައްތައް ކުރަން އަމަލުތައް ބަހައްޓަން ޖެހެނީ އަދި އާއްމު ފަރާތްތަކުން އިންތިޚާބާ ގުޅިގެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ އާދެ، ހަމަ އަނެއް ދެންނެވިހެން ހަމަ ތާއީދު ހޯދުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މި މަސައްކަތްތައް ހަމަ އެކި ޕާޓީތަކުގެ ޕްރައިމަރީތަކާ ހަމަ ދާ ދުވަސްކޮޅެއް މި. ދެން ވަރަށް ބޮޑަށް އަނެއް ހުރިހާ ފަރާތަކުން ވެސް ސަމާލުކަން ދޭން ޖެހޭނެ އެހެން ކެންޑިޑޭޓުންގެ ވެސް ހަމަ މި ހައްގުތަކަށް އަރާ ނުގަނެވޭނެ ކަހަލަ ގޮތަކަށް ކެމްޕޭންގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަދި ދެން މި އިންތިޚާބަށް ދިމާކޮށް އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ އެހެނިހެން އިދާރާތަކާއެކު ވެސް އިލެކްޝަންސް ކޮމިޝަނުން މަސައްކަތްތައް ކުރޭ. ޚާއްޞަ ގޮތެއްގަ މި އިންތިޚާބު ކަންތައްތައް ވީހާވެސް އަމާންކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ ފުލުހުންނާ އަދި އެނޫނަސް ބައެއް މިނިވަން މުއައްސަސާތަކާއެކު މަސައްކަތްތައް ގުޅިގެން ކުރެވިގެންދޭ މަޝްވަރާތަކެއް އަޅުމެންނަށް ފެނިގެންދޭ ކުރާތަން. މިގޮތުން ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، މި ހަމަ ގުޅުންހުރި އިދާރާތަކާ އަޅުމެން ވަރަށް ކުރިއާލާ، އަނެއް އެކި ބައްދަލުވުންތައް އަނެއް ކުރިއަށް ގެންދެވުން އެބަދޭ. ހަމަ ދެންނެވިހެން ފުލުހުންނާ ވެސް ހަމަ ބައްދަލު ކުރެވި އަޅުމެންގެ ލޮޖިސްޓިކްސްއާ އިންތިހާބުގެ ސަލާމަތީ ކަންކަމާ މިކަންކަމާ ގުޅިގެން ހަމަ މަޝްވަރާ ކުރެވިފަ މިވަނީ. ދެން މި ނޫނަސް ހަމަ އަނެއް ގުޅުން ހުރި އެހެން އިދާރާތަކާއެކީ އަނެއް ބައްދަލުވުންތަކެއް ބޭއްވި ވޯޓް ފޮށި ބެހެއްޓުމާ މި ހުރިހާ ކަންކަމާ ގުޅިގެން ހަމަ އަނެއް އަޅުމެން ހަމަ މަޝްވަރާ ކުރެވި އެ ގޮތުގެ މަތިން ހަމަ މަސައްކަތްތައް މިހާރު ކުރިއަށް މިދަނީ. އާދެ، ދެން އަޅުމެންނަށް ކުރީގެ އިންތިހާބުތަކުގަ ފެނިގެންދަނީ މި ހަމަ ވޯޓު ލުމުގެ ކަންކަން ކުރިއަށް މިގެންދަނީ، އިޖްތިމާޢީ މަރުކަޒުތަކާ ނުވަތަ ސްކޫލް ފަދަ ތަންތަނުގަ. އެހެންނަމަވެސް، ތަންކޮޅެއް މި ދާދި ފަހުން، މި ފަހުން ބޭއްވިގެންދިޔަ އިންތިހާބުތައް އަޅުމެންނަށް ފެނިގެންދިޔަ ބޮޑެތި ހަމަ މި ސަރަހައްދުތަކުގަ ސްޓޭޑިއަމް ފަދަ ތަންތަނުގަ ވޯޓު ފޮށިތައް އެ ސަރަހައްދެއްގަ ވަރަށް ގިނަ ވޯޓު ފޮށިތައް ބެހެއްޓިގެން ދާތަން. މިފަހަރު ކޮންގޮތަކަށްތޯ ވިސްނުން ހުރީ ވޯޓު ފޮށިތައް ބެހެއްޓުމުގަ؟ އާދެ، ހަމަ ކުރީ އިންތިހާބުތަކުގަ ވެސް އަމަލުކޮށްފަ އިން ގޮތަށް އަޅުމެން އެކަލަ ވަރަށް ބޮޑަށް ބަލަން ވޯޓު ލާ މީހުންނަށް ގޮއްސަ ހަމަ ފަސޭހައިން ވޯޓު. އެގޮތުން އަޅުމެން ހަމަ ވަކި މި އަދަދުތަކެއް ކަނޑައެޅިގެން އެގޮތަށް ހަމަ ވޯޓު ފޮށިތައް ބެހެއްޓިފަ މިވަނީ. ދެން މާލެ ސަރަހައްދަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ މި ސްކޫލްތަކުންނާ މި އިޖްތިމާޢީ މަރުކަޒުތަކުން އެ އަދަދުތަކަށް ނުއެއް ލިބޭ. އެހެންކަމުން ހަމަ މިފަހަރު ވެސް އަޅުމެން ހަމަ ސްޓޭޑިއަމްތަކުގަ ހަމަ ޓެންޓު ޖަހައިގެން ވޯޓްލާ މަރުކަޒުތައް ގާއިމްކުރުމަށް ހަމަޖެހިފަ ވަނީ. ދެން އަޅުމެން މިހާރު އިއުލާން ކޮށްފަ މި ވާނެ ވޯޓްލާ މަރުކަޒުތައް ބެހެއްޓިފަ ހުރި ތަންތަން ވެސް. ދެން އެހެންމަ މިހާރު އެނގިލައްވާނެ މި ޗެކްކޮށްލެވީމަ ފޮށިތައް ބެހެއްޓިފަ ހުރީ ކޮންކޮން ދިމަދިމާލެއްގަކަން. ދެން މި ވޯޓުލާ މީހުންނަށް މި ތި ފާހަގަކުރި ގޮތަށް ހަމަ ފަސޭހަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް ފެނިގެންދޭ. މި ފަހަކަށް އައިސް ހަމަ އިންތިޚާބުތަކުގަ އެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާތަން. ދެން މާލެއަކީ ހަމަ އެންމެ ގިނަ އަދަދެއްގެ މީހުން އެންމެ އާބާދީ ބޮޑު ސަރަހައްދު އަދި އެހެން ރަށްރަށުގެ ރައްޔިތުން، ގިނަ އަދަދެއްގެ ރައްޔިތުން ވެސް ހަމަ މާލެއާ ހުޅުމާލޭގަ ވެސް މި ދިރިއުޅެމުން ދާއިރު، މި ކިހިނެއްތޯ ކުރިން ފަހަރުތަކާ އަޅާ ބަލާއިރު ވޯޓު ފޮށިތައް ބެހެއްޓުމުގަ މި އަދަދު، މި އާބާދީއަށް ބަލައިގެން ކޮންގޮތަކަށްތޯ ވޯޓު ފޮށިތަކުގެ މި މިންވަރު މިފަހަރު ހުންނާނީ ކޮންގޮތަކަށްތޯ؟ އެއްވެސް ވަރަކަށް ވަރަށް ކިޔޫ ބޮޑުވެ އެކަހަލަ ގޮތަކަށް މި ކުރިމަތިވެދާނެތޯ؟ އާނދެ، އާނދެ. އަޅުމެން ހަމަ މި އެންމެ ފަހުން މި ބޭއްވުނު މަޖިލިސް އިންތިހާބުގެ ހަމަ ވަރަށް ބޮޑަށް އެކަލަ ބެލިން އެ ތޮއްޖެހުމާ މިކަންކަމާ ދުކުރަން ހަމަ ވާނެ އަޅުމެން ކަލަ އެކި ފޮށިތަކަށް މިހެން ބަހާލެވޭ ހަމަ އެގޮތުގެ މަތިން މިހާރުވެސް އެކަލަ ކިޔޫ ބޮޑު ނުވާނެ ކަހަލަ ގޮތަކަށް އަޅުމެން މި ހަމަޖައްސާފަ މި ވަނީ. ދެން އަނެއް މި އޭގެ އިތުރުން އަޅުމެން ހަމަ ވޯޓް ލާފާނެ ފަރާތްތަކަށް މި ނަތީޖާ އަވަސް ކުރުމަށްޓަކާ ހަމަ މި ގުނާ އޮފިޝަލުން ގޮތުގަ ވެސް ހަމަ އޮފިޝަލުން އެބަ ހަރަކާތްތެރިވޭ. އެވެސް އެކަލަ ވަރަށް ބައިވަރު ކަރުދާސްތަކެއް. އެހެންމަ ދާއިރު އަވަހަށް ނަތީޖާ ނެރުމަށްޓަކާ ހަމަ މި ކުރިއަށް ގެންދާ ކަމެއް. ދެން އޭގެ އިތުރުން ހަމަ ބޮޑަށް މާލޭ ސަރަހައްދުގަ ގްރައުންޑް މެނޭޖަރުން ގޮތުގަ ވެސް ހަމަ މި ހަރަކާތްތެރިވާނެ އަޅުމެންގެ އޮފިޝަލުން. އެވެސް ހަމަ ވޯޓްލާ ފަރާތްތަކަށް ފަސޭހައިން މި ގައިޑް ކޮށްލެވޭނެ ގޮތަށް އެބޭފުޅުންގެ ވޯޓްލާ މަރުކަޒް ހުރި ދިމަދިމާލާ ވޯޓްލާ އެ ފަރާތްތަކުގެ މައުލޫމާތު ޗެކް ކުރެވޭނެ ގޮތަށް ހަމަ އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާނެ ގްރައުންޑް މެނޭޖަރުން ގޮތުގަ އޮފިޝަލުން. ދެން މި ކޮބައިތޯ ނިންމާލުމުގެ ގޮތުން ތިބޭފުޅުން މި ވަގުތު ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅިގެން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖްތަކަކީ؟ އާދެ، މި ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ލިސްޓު މިހާރު ގެޒެޓް ކުރެވިފަ މި ވަނީ މި 18 ޖެނުއަރީގެ ނިޔަލަށް. އެހެންމަ މި ފުރުސަތަކީ މި އަނެއް ވޯޓް ދިނުމުގެ ހައްގު ލިބިފައިވާ މީހުންގެ ލިސްޓަށް ޝަކުވާ ހުށައެޅުމަށް މި ފުރުސަތަކީ. ދެން މިއަށްފަހު އަޅުމެންނަކަށް ލިސްޓަށް ބަދަލެއް ނުއެއް ގެނެވޭނެ. ދެން އެއަށްފަހު އަޅުމެން ރީ ރެޖިސްޓްރޭޝަނަށް މި ހުޅުވާލަނީ. އެހެންމަ މި ފުރުސަތުގަ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން އެބޭފުޅެއްގެ ނަން އޮތްގޮތާ ދާއިރާގެ މައުލޫމާތު ހުރިގޮތް ޗެކް ކުރައްވާފަ އަޅުމެންނަށް މި ޝަކުވާއެއް އޮންނަމަ، ޝަކުވާ ހުށައަޅައްވަން ހަމަ ވަރަށް ބޮޑަށް އަޅުމެން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްލުމަށް މައުލޫމާތު. ޝުކުރިއްޔާ. އާދެ، ވޯޓަށް ތައްޔާރުގެ މި ޕްރޮގްރާމްގަ ހަމަ ތިބޭފުޅުންނާ މި ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބާ ގުޅިގެން އިލެކްޝަންސް ކޮމިޝަނުން ކުރަމުންދާ މަސައްކަތްތަކާ އަދި މިހާރު ކެންޑިޑޭޓުން ވެސް ހާއްސަކޮށް މި ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ގުޅޭގޮތުން ވެސް ހަމަ އަދި މި ވޯޓާސް ލިސްޓާ ގުޅޭގޮތުން ވެސް ހަމަ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.